সর্বপ্রথম এই কাবা ঘর নির্মাণ গরিবার লাই অর্ডার দিয়ে দে হযরতে সৈয়দনা আদম আলাইহিস সালাতু ওয়াস সালামরে। সর্বপ্রথম কাবা ঘর নির্মাণ গইজ্জে দে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম। এরপরে হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম, তৃতীয় নম্বর হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, এরপরে কবিলায়ে জুরহাম, চতুর্থ নম্বরত কাবা ঘর সংস্কার গরি দিবে কবিলায়ে জুরহাম। এরপরে আমালিকা সম্প্রদায়, ষষ্ঠ নম্বরর মাঝে আঁরার নবীর বংশ, কোরাইশ বংশ, এই ষষ্ঠ নম্বরর মাঝে কাবা ঘর সংস্কার গরিবে। সপ্তম নম্বরর মাঝে কাবা ঘর সংস্কার গরের দে হযরত আব্দুল্লাহ বিন জুবাইর রাদিয়াল্লাহু তাআলা আনহু। এরপরে সংস্কার গরের দে হাজ্জাজ ইবনে ইউসুফ, অষ্টম নম্বরর মাঝে আইয়ে। হাজ্জাজ ইবনে ইউসুফে পূর্ণ ঘর নির্মাণ গরনর পরে বর্তমান যতটুকু ঘর আছে, যে আকারে, যে আকৃতিতে আছে, ইয়ান হাজ্জাজ ইবনে ইউসুফর ব্যানার ভিত্তিতে আছে। আঁরার রসুল জনাব মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মনে চাইল কাবা ঘরর পাশে এক্কান বাটনার মতন হাতিমে কাবা আছে। যারা হজ গইত্তো যাইয়ন তারা দেইক্কন। ইয়ান কাবা ঘরর অংশর বাইরে দে, আঁর রসুলে তো মনে হইয়ে দে ইয়ান কাবা ঘরর অংশর ভিতরে ঢুকাইবার লাই। এ হতাগান হযরত মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হতাগান হইল। তবে রসুলে সংস্কার ন গরে কা, আইন্নাওয়ালা উম্মত অল, নতুন মুসলমান অলে এ হতান হইবো দে, আব্দুল্লাহর ফোয়া মুহাম্মদে বাপ-দাদার দিন্নে তৈয়ার গরি দে, বাপ-দাদার দিন্নে কুরাইশ বংশ তৈয়ার গরি দে ঘরগানরে কি ন গরে, স্মৃতি রাখি ন পারে, স্মৃতি আকারে ইয়ান সংস্কার গরি ফেলাইয়ে। বিভ্রান্তি ছড়ি যাইবো দে, মনত ইয়ান আইস্যে দে রসুলে কাবা ঘর সংস্কার ন গরে আর। হাজ্জাজ ইবনে ইউসুফে যে রকমে বেনা দিয়ে, যে ভিত্তিতে গইজ্জে, ভিত্তির উপর কি আছিল। পরবর্তী হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর ভিত্তি অনুযায়ী রসুলত্তুন গরিবল্লা মনে চাইয়ে। ইব্রাহিম আলাইহিস সালাম যে কাঠামোর উঅর ঘর গইজ্জে, এই কাঠামোর উঅর আল্লাহর রসুল গরিবল্লা চাইয়ে, গরি ন পারে, হযরত আয়েশারে হতাগান হইয়ে। হযরত আয়েশায় যখন হযরত আব্দুল্লাহ বিন জুবাইর, হযরত আব্দুল্লাহ বিন জুবাইর তো মক্কার শাসনকর্তা অইয়ে, আল্লাহর রসুলর বিবি হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন এই ঘটনাগান ফুন্নিল আব্দুল্লাহ বিন জুবাইর। ইবা আব্দুল্লাহ বিন জুবাইরর ফুয়া আছিল। ফুয়াত্তুন ঘটনা ফুননর পরে আব্দুল্লাহ বিন জুবাইরে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর কাঠামো অনুযায়ী ঘরর সংস্কার গরি আবার নতুন ভিত্তি গরি হাতিমে কাবা ইয়ানরে ভিত্তি গরি ফেলাইয়ে, কাবা লাগিয়ে ফেলাইয়ে, এক গরি ফেলাইয়ে। এ হতাগান হাজ্জাজ হাজ্জাজ বিন ইউসুফে হইতে কি? হাজ্জাজ বিন ইউসুফে সেনাবাহিনী অল লইয়েরে অভিযান চালায়, আব্দুল্লাহ ইবনে জুবাইররে শহীদ গরি ফেলাইয়ে মক্কার মধ্যে। ঘর আবার নতুন সংস্কার গরিয়েরে হাজ্জাজ বিন ইউসুফে আগে যেরকম আছিল, এরকম গরি কি ভিত্তি গরি। ইবা এক্কান দলিল দের। দলিল দের মানে কি? হযরত রসুলে আব্দুল্লাহ মুহাম্মদে যে ঘর যেল্লে রাখিয়ে, আঁরার উচিত ঘর এল্লে রাখন না। কিন্তু আব্দুল্লাহ মুহাম্মদর মনত এক্কান যে আশা আছিল, তামান্না, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর কাঠামো অনুযায়ী, ভিত্তি অনুযায়ী ঘর গরিবেল্লাই, হাতিমে কাবাগান এক গরিবেল্লাই, ইয়ান আয়েশা সিদ্দিকারে হইয়ে দে ইয়ান হাজ্জাজ বিন ইউসুফ ন জানে। যাই হোক, বর্তমান ভিত্তিতে কাবা ঘর এহন বর্তমান যিয়ান আছে, হাজ্জাজ ইবনে ইউসুফর ভিত্তি অনুযায়ী আছে। টুড়াফাড়া মাঝে মধ্যে যদি সংস্কার গরা ফরে, বর্তমান সংস্কার চলের, চলিয়া আইয়ে, সব থাকিব। আল্লাহ তাআলার ফয়সালাই চূড়ান্ত। মানুষে যিয়ান গরিব গরক, সর্বশেষ আল্লাহ তাআলার ফয়সালা অনুযায়ী প্রতিষ্ঠিত অয়। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয়ের সময় কাবা ঘরর ভিতরে ঢুকি মূর্তির অপারেশন চালাইয়ে, সম্পূর্ণ মূর্তি বেয়াগ্গা কি গরি ফেলাইয়ে? ভাঙিয়েরে ধূলিসাৎ গরি ফেলাইয়ে, পরিষ্কার নির্মল গরি ফেলাইয়ে, শিরিকবিহীন ঘর গরি ফেলাইয়ে। দুই রাকাত নামাজ ফইজ্জে কাবা ঘরর ভিতরে। সুবহানাল্লাহ। এহনো যারা গরিত ফারে, দুই রাকাত নামাজ ফরে। তবে কাবা ঘর বর্তমান বন্ধ, কাবা ঘরত ঢুকি ন ফারে বেক্কুনে। এই দুই রাকাত নামাজ ইয়ান হনে ফরে? হাতিমে কাবার ভিতরে ফরে। হাতিমে কাবার ভিতরে দুই রাকাত নামাজ ফরন মানে বরঞ্চ কাবার ভিতরে দুই রাকাত নামাজ ফরন। হাতিমে কাবা ইয়ান কাবার অংশ। এভাবে গরি এই দুই রাকাত নামাজ যারা ফরিত ফারে, বাইতুল্লাহর ভিতরে প্রবেশ গরিয়েরে দুই রাকাত নামাজ যারা ফরে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত মোতাবেক আল্লাহর রসুলে ফরগিল, এই অনুযায়ী যারা ফরিত ফারে, আল্লাহ তাআলা এই দুই রাকাত নামাজর বিনিময়ে এন মান সম্মানর আল্লাহ তাআলা বৃদ্ধি গরি দে। যার প্রশংসার তুলনাবিহীন। হাজ্জাজ বিন ইউসুফে যেভাবে গরি ঘর গরগি, এ ঘর ইয়ান যুক্তি অনুযায়ী তে যে যুক্তি দিয়ে, যুক্তির উপর কি ভিত্তি রাইক্কে। পরদিন ওমরর বেটা আব্দুল্লাহ বিন ওমরে খলিফা যেত্তে অইয়ে, তে হাতিমে কাবারে ভাঙিয়েরে কাবার ভিতরে ঢুকাইয়েরে কি গরিবেল্লা চাইয়ে? এক গরিবেল্লা চাইয়ে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর কাঠামো অনুযায়ী। এ সময় তৎকালীন যুগর ইমাম আছিল দে ইমাম মালিক রহিমাহুল্লাহ। ইমাম মালিক রহিমাহুল্লাহ ফতোয়া দেদ্দে, ও আব্দুল্লাহ ইবনে ওমর, তুঁই ঘর ন ভাঙ্গো, যদি ঘর ভাঙ্গো দে, যুগে যুগে বেক্কুনে প্রত্যেক রাজা বাদশায় ঘর গরি গরি ভাঙিবো। ইয়ানর দ্বারা এ ঘর ইয়ান এক্কান এহানত অইবো। প্রত্যেক রাজা হিসাবে তো ঘর কি গরিবেল্লা, সংস্কার গরিবেল্লা। এতাল্লাই যে রহিমে দিয়ে এ রহিমে থাকন না, বেটার অইবো, ভালা অইবো, ন ভাঙ্গো। হযরত ইমাম মালিক রহিমাহুল্লাহর ফতোয়া অনুযায়ী আব্দুল্লাহ বিন ওমরে ঘর আর সংস্কার ন গরে, এই ভিত্তির উপর ঘর এহন বর্তমান আছে, কিয়ামত পর্যন্ত থাকিবো। আলহামদুলিল্লাহ ন হদ্দে বাজিবো। অনরা জোরে দেন না? লা ইলাহা। ইল্লাল্লাহ, লা ইলাহা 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 ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। এই হাতিমে কাবার মাঝে যে ব্যক্তি দুই রাকাত নামাজ ফরিত ফারে, আল্লাহ তাআলা তার দিলর তৃপ্তিরে আল্লাহ তাআলা মিটাই দে। আল্লাহ তাআলা রহমতর বাহানা তো বলে, রহমত হক বাহানা می‌جوید। আল্লাহ রহমত তোয়াই দে। তারা রহমতর বাহানা কোন দেখি খাড়া গরাই দিবার লাই। আল্লাহু আকবার। যাই হোক, ভক্তবর্গ, ঘর ইয়ান হেফাজত গরনর দায়িত্ব হার? আল্লাহ। সুবহানাল্লাহ, জবাব দিয়ে, আলহামদুলিল্লাহ। এবারে ভাঙিবাল্লা বলি এরা বহুত জন বহুত চক্রান্ত গরি। ভাঙি কেউ পাইতে না? না। ইয়ামানর উগ্গা বাদশা আছিল, গভর্নর। যিবার নাম আছিল দে আবরাহা, আবরাহা বাদশা। ইতে ইসলাম বিরোধী আছিল, ইসলাম বিদ্বেষী আছিল। আবরাহায় ঘর ইয়ান ভাঙিবার লাই, আল্লাহর ঘর ভাঙিবার লাই বাহিনী লই, সৈন্য বাহিনী লইয়েরে, বিশাল সৈন্য বাহিনী দল লইয়েরে, উয়ার হাতি উদ্দা আছিল, হাতি বাহিনী উদ্দা। এই সময় ঘরর জিম্মেদার আছিল দে, চাবির জিম্মেদারি আঁর রসুলর দাদা আব্দুল মুত্তালিব। সুবহানাল্লাহ। আবরাহা যেত্তে মক্কা ঢুকুম ঢুকুম অইয়ে, ঢুকিবার আগে, ওয়াদিয়ে মুহাসসা এক্কান জাগা আছে, যিয়ান বলে মিনার এদ্দে মুজদালিফার মাঝখানে। অনারা যারা হজ গইত্তে গেইয়ে তারা দেইক্কন। এই ওয়াদিয়ে মুহাসসা পর্যন্ত আইস্যি। ইয়ার হবর যেত্তে ফাইয়্যে আব্দুল মুত্তালিবে চাবি আল্লাহর ঘরর দরজার সামনে দি রাখি, দুই রাকাত নামাজ ফরি আল্লাহর কাছে হাত তুলি হঅ, "খোদা, এত বড় বাহিনী তো নাই, এ ঘর বাঁচানো আঁর দ্বারা সম্ভব ন অইবো, তোর ঘর তোরে কি গরি দিলাম, সোপর্দ দিলাম, তোর চাবি তোরে দিলাম, তোর ঘর তুই কি গরিবি, হেফাজত গরিবি।" দুই ফোড়া চোগর ফানি ফেলাই আল্লাহর দরবারত দোয়া গরিয়েরে চাবি যেত্তে বলে দরজার মাঝে লটকাই দিয়ে। আল্লাহ তাআলা আব্দুল মুত্তালিবর দোয়ারে ভাবে কবুল গরিয়ে দে। আল্লাহ তাআলা বলে সাথে সাথে ওই আবরাহা বাদশার সৈন্য বাহিনীর মাঝে ছোট ছোট হুজুর ফাখির জাগ বলে ফাটাই দিয়ে দে। বেগ্গুন উটর মাঝে এক্কান এক্কান বলে হংকর আছে। আল্লাহ তাআলা এই প্রত্যেক বাহিনীর প্রত্যেক হাতিওয়ালার মাথার মাঝে ওই ফাখি বলে যাইয়েরে এক্কান এক্কান হংকর মাইল্যে দে, এমন ভাবে মাইল্যে দে, যিয়ান দে বলে গাতে মারি মারি পুলিশ সাথে গইল্য। এতাল্লাই আল্লাহ তাআলার ঘরর হেফাজতর জিম্মাদারি মানে আব্দুল মুত্তালিবে যেত্তে আল্লাহরে গছাই দিয়ে, আল্লায় হঅদ্দে আঁর ঘর যেত্তে তারে গছাই দিয়ে, আঁর ঘর হেফাজতর জিম্মাদারি আঁই লইলাম। সুবহানাল্লাহ। সৈন্যবাহিনী লইয়েরে আই ন ফারে। জাগার মাঝে তো ছিলে হাতিওয়ালা তো লইয়েরে। এই ঘটনা ইয়ান আল্লাহ তাআলা কোরআন শরীফর মাঝে তুলি ধরি, সূরা ফিলর, উগ্গা সূরা ফিল নাজিল গরি ঘটনা ইয়ান সামনে লইয়েরে। بسم الله الرحمن الرحيم. ألم تر كيف فعل ربك بأصحاب الفيل. তোঁয়ারা কি ন দেহো না, আসহাবে ফিলর লাই তোঁয়ারার প্রভু কি অবস্থা গইজ্জে? তোঁয়ারা ন দেহো না, আসহাবে ফিলর লাই কি মুআমালা গইজ্জে তোঁয়ারার প্রভুয়ে? ألم يجعل كيدهم في تضليل وأرسل عليهم طيرا أبابيل. তেঁই তার চক্রান্ত, এই আব্রাহার চক্রান্তরে আল্লাহ তাআলা যে নস্যাৎ গরি দিল, ধূলিসাৎ গরি দিল, এই কি তোঁয়ারা ন দেহো না? তার বিরুদ্ধে কি প্রেরণ গইজ্জে, কি ফাটাইয়ে, তোঁয়ারা কি ন দেহো না? طيرا أبابيل, এক ঝাঁক ফাকি ফাটাইয়ে দে, ইন কি ন দেহো না? যে ফাকি উনে তারার উঅর ফাত্তর নিক্ষেপ গইজ্জে, হত্তর নিক্ষেপ গইল্লো? ترميهم بحجارة من سجيل। এক্কান এক্কান ফাত্তর নিক্ষেপ গইজ্জে হত্তর। فجعلهم كعصف مأكول। আল্লাহ তাআলা তারারে দুনিয়াত্তুন লই যাইয়েরে একবারে চর্বির মতন কি গরি দিয়ে, তৃষ্ণার্ত গরি দিয়ে, চর্বির আকারে কি গরি দিয়ে, বিলীন গরি দিয়ে। আল্লাহ তাআলা তারারে ধূলিসাৎ গরি দিয়ে, তৃণ সদৃশ্যভাবে গরিয়েরে একবার নাম নিশান ন থাকা গরি দিয়ে। এই কাবা ঘর তওয়াফ শেষ, কাবা ঘরর সম্পূর্ণ হাজ শেষ অনর পরদি কোরবান আইস্যে, কোরবান গরিবা ন। আজকের যে আয়াতে কারিমা তেলাওয়াত গইজ্জি অনরার সামনে দি, واتل عليهم نبأ ابني آدم بالحق إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر. ও নবী, অনে হই দন, অনে বয়ান গরি দন, তেলাওয়াত গরি দন। نبأ ابني آدم بالحق। আদমর ফোয়াঅলর সত্য ঘটনাগান বর্ণনা গরি দন। إذ قربا قربانا فتقبل من أحدهما। কোরবান ইয়ান এহনত্তুন নয়, কোরবান ইয়ান আদম আলাইহিস সালাতু ওয়াস সালামর ফোয়াত্তুন ইটা প্রচলন। কোরবান তো আল্লাহ তাআলা একে অপরর বেগ্গুনর কোরবান গরন, কোরবান বানাই দিয়ে। সমস্ত জাতির লাই একে অপরর লাই কিছু কোরবান অয়। মেসালান টু মেসালান, ঘাস, খের, গরু ছাগলর লাই কোরবান অয়। গরু ছাগল মানুষর লাই কোরবান অয়। মা বাপ ফোয়াছার পিছনে কোরবান অয়, সময় দেয়। প্রেমিকায় প্রেমিকার পিছনে সময় দেয়, নিজর সময় বিলীন গরি দেয়, কোরবান গরিবে না, ন গরে? أي عاشق رب العلا، بے شوقت محبوب خدا، بر تو سلام صد ہزار، بر تو درود بے شمار۔ আল্লাহর আশেক যারা আছে, আল্লাহর প্রেমিক যারা আছে, ইতারা আল্লাহর প্রেমর উঅর কোরবানি অয়। عاشقوں کا کیا مزہ ہے، معشوقوں سے پوچھیو، شاخ گل میں کیا مزہ ہے، بلبلوں سے پوچھیو۔ আশেকর কি মজা, মাশুকত্তু ফুসার গরো। শাখে গুলর মধ্যে কি মজা, বুলবুলত্তু ফুসার গরো। যাই হোক, কোরবানি ইয়ান আজিয়ার প্রচলন নয়। কোরবানি ইয়ান আদম আলাইহিস সালাতু ওয়াস সালামর ফোয়াত্তুন কোরবানি শুরু অইয়ে। আর রসুলরে হঅর, নবী, অনে হই দন। আদম আলাইহিস সালাতু ওয়াস সালামর ফোয়ার ঘটনাগান ফুনাই দন। আদম আলাইহিস সালাতু ওয়াস সালামর ফোয়ার ঘটনা কি? সর্বপ্রথম তো আদম আলাইহিস সালাতু ওয়াস সালামর জনসংখ্যা যেত্তে কি অর? বিস্তার অর, প্রচার প্রসার অর, জনসংখ্যা বাড়ের। এক জোড়াত একবার নয় বাইচ্চা জন্ম নেয়, তে আদম এতে হাওয়াত্তুন এক জোড়া এক জোড়া ফোয়া জন্ম নেয়। উগ্গা মাইয়াফোয়া, উগ্গা মরতফোয়া। এই সময় আদমর ফোয়া বাদে আর ফোয়া আছিল নে? ইংরেজি বলে কি? আদমর ফোয়া বাদ আর ফোয়া আছে না, সময় মানুষ আর আছিল না? ন আছিল। তো বিয়া কেন গরিবো? বিয়া হারে দিবো? আল্লাহ জিব্রাইলর মারফতে আদমরে এক্কান ফন্থা বাতাই দিয়ে, শরীয়ত বাতাই দিয়ে, রাস্তা তো বাতাই দিয়ে। কি বাতাই দিয়ে? হদ্দে প্রথম জোড়, ইয়ে মনে কর প্রথম জোড়। প্রথম জোড়র মাইয়া ফইবে, এই দ্বিতীয় জোড়র মরদ লাই। দ্বিতীয় জোড়র মাইয়া ফইবে, প্রথম জোড়র মরদ লাই। অর্থাৎ এই জোড়র মাইয়া ফইবে, এই জোড়র লাই কি? সহোদরা বোন হিসেবে পরিণত ন অইবো। এইভাবে রাস্তা বানাই দিয়ে। আস্তে আস্তে হাবিল এত্তে কাবিল পর্যন্ত জন্ম অইয়ে। এর হাবিলর জোড়া যিবা মাইয়া আছে, ইবা এক্কানা কুবিশ্রী, এক্কানা নিকৃষ্ট, হালা। হাবিলর জোড়া যিবা মাইয়া আছে, মাইয়া সুন্দর। বেশি সুন্দর। শরীয়ত অনুযায়ী, আদম শরীয়ত অনুযায়ী বিয়ার টাইম অইয়ে কাবিলত্তুন ফেট ফরি যারগই। হদ্দে না, আঁর জোড়া যিবা সুন্দর আছে ভাই, বিয়া গইত্তে দিবা, হাবিল গইত্তে দিতাম ন। আদম আলাইহিস সালাতু ওয়াস সালাম হদ্দে, কেন অইবো? আল্লাহ যিবা শরীয়ত বান্ধে, শরীয়ত যিবা বান্ধে তো আমার আইন বিশৃঙ্খলা গরি ন ফারিবি। তই হদ্দে না, ন ভাই, মানি ন লই। হদ্দে ন মানিলে দুনোজনে তো দ্বন্দ্ব দূর অইলে এক্কান হাম গর, হদ্দে কি? হদ্দে আল্লাহর ওয়াস্তে কোরবানি দি। প্রথম কোরবানি শুরু দিয়ে দিয়ে। দুনোজনে কার ওয়াস্তে কোরবানি দিতে হদ্দে? আল্লাহর ওয়াস্তে কি দি? কোরবানি দি। আল্লাহর ওয়াস্তে কোরবানি দিতে এডে হাবিল দি উট, গরু, ছাগল, উট হামার ফাল, উটর হামার আছিল। ভেড়া, উটর হামার আছিল। বিশাল আকার উগ্গো বড় সাইজ উগ্গো দুম্বা, নাকি ভেড়া দুম্বা উগ্গো আনিয়ে কি দিয়ে? কোরবানি দিয়ে। কাবিলে হদ্দে খেত ফসলর হাম গইত্তো, কৃষক, ফল, শশা, গেঁহু, এই জাতীয় কিছু আনিয়ে কি দিয়ে? আল্লাহর রাস্তাত কোরবানি দিয়ে। আদম আলাইহিস সালাম রাস্তা বাতাই দিতে, যার কোরবানি কবুল অইবো, আকাশত্তুন এক্কান অইন আইয়েরে কোরবানি জ্বলাই দিবো। فتقبل من أحدهما ولم يتقبل من الآخر. যার কোরবানিয়ান কবুল অইবো, আসমানত্তুন এক্কান আগুন আইয়েরে কোরবানিয়ান জ্বলাই দিবো। কোরবানিয়ান লুকাই থই দিবো গই। ولم يتقبل من الآخر, যার কোরবানি কবুল ন অইবো, তার কোরবানিয়ান জমিনর মধ্যে ফরি থাকিবো। ইয়ান অন্ধ অইবো, গায়েব ন অইবো। قال لأقتلنك. আদম আলাইহিস সালাতু ওয়াস সালামর ফোয়া যেত্তে হাবিল উগ্গো দুম্বা যেত্তে গরিয়ে কোরবানি দিয়ে, কাবিলে যেত্তে হুনগুন ফল শশা দিয়ে যেত্তে কোরবানি দিয়ে, আল্লাহর পক্ষত্তুন আসমানত্তুন এক্কান আগুন আইয়েরে বলে, হাবিলর কোরবানি আল্লাহ তাআলায় কবুল গরিয়েরে আগুন দি জ্বলাই দিয়ে। আগুন দি জ্বলাই দেওয়ানোর ফরদি ওই কাবিলর কোরবানি যেত্তে যেরকম দিয়ে থাকে, কাবিল মনে কর শহীদ, আল্লাহ তাআলায়ও নাউজুবিল্লাহ তো পক্ষে গিয়ে দে না। নাউজুবিল্লাহ হতো তারা নাউজুবিল্লাহ। আল্লাহ তো সব ঠিক আছে নাকি? নাউজুবিল্লাহ। হদ্দে আল্লাহ তুই জ্বলাই দিয়ে দে। এন হইয়ে যেত্তে, হদ্দে তোরে কি গইজ্জুম, কতল গইজ্জুম, لأقتلنك، قال لأقتلنك, তোরে কতল গইজ্জুম। তো গুরু কি হর হইতে না? قال إنما يتقبل الله من المتقين. আল্লাহ তাআলায় ধর্মভীরু যারা আছে, ধর্মপক্ষ, আল্লাহরে ডরানেওয়ালা মুত্তাকিন যারা আছে, তারার কোরবানিরে আল্লাহ তাআলায় কবুল গরি লয়। সুবহানাল্লাহ। মুত্তাকিন ব্যক্তিত্ব আল্লাহ কোরবানি কি গরে? কবুল গরে। আল্লাহ হদ্দে, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. আল্লাহ তাআলায় বন্দা যেত্তে কোরবানি দিবো, কোরবানির বলে রক্ত আল্লাহ তাআলায় ন চাইবো, গোশত বলে আল্লাহ তাআলায় ন চাইবো। আল্লাহ তাআলায় শুধু একমাত্র চাইবো বলে তাকওয়া। কি চাইবো রে? তাকওয়া। তাহলে কোরবানি মানে কোরবানত্তুন নষ্ট, কোরবানত্তুন উৎপাদিত। তার অর্থ যদি লাভ গরন, নিকটতম অন, শরীয়তর পরিভাষায় কোরবানি হঅদে নির্দিষ্ট মাসে, নির্দিষ্ট দিনে, নির্দিষ্ট সময়ে, নির্দিষ্ট জন্তুরে আল্লাহ তাআলার নৈকট্য লাভর উদ্দেশ্য জবে গরনরে কোরবানি বলে হয়। অতএব এই কোরবানি এই জন্যই বলা হয়, ইবার দ্বারায় বান্দায়ে আল্লাহ তাআলার নৈকট্য লাভ গরে, তাহলে বলে কোরবানি বলে হয়। নির্দিষ্ট সময়, নির্দিষ্ট দিনে, নির্দিষ্ট ওয়াক্ত, নির্দিষ্ট জন্তু লই, খালেস নিয়তে আল্লাহর নামর উপরে জবে গরিবো, আল্লাহ তাআলার নৈকট্য লাভ গরিবো, তাহলে কোরবানি বলে শরীয়তর পরিভাষা। তবে কোরবানির লাই তাহলে বলে দিলে নিয়ত গরন শর্ত নয়, মনে মনে নিয়ত গরন শর্ত। দিলত্তুন নিয়ত গরা ন ফরিবো, আঁই কোরবানি গইল্লে মুখস্থ গরা ন ফরিবো। মনে মনে নিয়ত গইল্লে কোরবানি গইল্লে আল্লাহ তাআলা মনর কবুল গরি দিলে, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم, আল্লাহ তাকওয়া চাইবো দে। দিল চাইবো, দিলর তাকওয়া। إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر. আল্লাহ হইবো বান্দারে, ও বান্দা, শুকর আত্তে, আর রসুলরে হঅদ্দে, إنا أعطيناك الكوثر, আঁই যে তোঁয়ারে কৌসর দি। তাহলে আঁর কৌসরর শুকরিয়াতে তুঁই আঁর লাই দুই রাকাত নামাজ ফরো। আর তুমি দুই রাকাত নামাজ ফরো, فصل لربك وانحر। আঁর লাই বলে কি গরো? নাহার গরো। إن شانئك هو الأبتر। রসুলর বংশধরদের বাঁচি নাই, ফোয়া তো অল্প বয়সত মারা গিয়ে। আবু জাহাল, উতবা, শাইবা, লাহাব যারা আছে, গাদ্দার বেয়াদব অলে হঅর কি, মুহাম্মদর ধর্ম শেষ। মুহাম্মদ মারা যাওয়ার পর তার ধর্মর নাম লইলে কেউ ন থাইবো, মুহাম্মদরে ছাড়া। আল্লাহ তাআলার নবীয়ে মনত এক্কান পেরেশানি আইস্যে, দিলত এক্কান ব্যথা আইস্যে। আল্লাহ তাআলা সাথে সাথে সূরা কাউসার নাযিল গরি হঅদ্দে, إن شانئك هو الأبتر। এই মুহাম্মদ, তুঁই মনরে পেরেশানি ন গরিবা, মনরে ছোড ন গরিবা, তোঁয়ার নাম লইন্যা বান্দা কিয়ামত পর্যন্ত যুগে যুগে থাইবো। সুবহানাল্লাহ। মুহাম্মদ 1400 বছর আগে ধর্ম প্রচার গরি দিলে, এখনো পর্যন্ত কোটি কোটি মানুষ মুহাম্মদর নাম ধরনর লগে লগে সুবহানাল্লাহ, মুহাম্মদর নাম ধরনর লগে লগে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরন ন গরে? হত মুহাম্মদ পাল্লার? মুহাম্মদর সন্তান আল্লাহ নবী অয়, কিন্তু লক্ষ লক্ষ মুহাম্মদ, কোটি কোটি মুহাম্মদ আল্লাহ তাআলায় ঘরে ঘরে প্রজন্ম দিয়ে, সুবহানাল্লাহ। এতল্লা إن شانئك هو الأبتر। ও নবী, তুঁই মনরে পেরেশানি ন গরিবা, মন ছোড ন গরিবা। তোঁয়ার নাম লইন্যা বান্দা আঁই তৈরি গরি দিয়ুম। ইতারা যত বেয়াদবি গরিবো, বেয়াদবির শাস্তি তারা পাইবো। এতল্লাই এই আদম আলাইহিস সালাতু ওয়াস সালামর ফোয়া হাবিল কাবিলর কোরবানত্তুন রাজপথে যাইয়েরে কি গরিবি নাই? কইবে, من المتقين, তাহলে ফরহেজগার দোয়া কোরবানি আল্লাহ তাআলা কবুল গরিবো। তো لئن بسطت إلي يدك لتقتلني ما أنا بباسط يدي إليك لأقتلك إني أخاف الله رب العالمين। হঅদ্দে আঁরে তুঁই যেত্তে মারিবাল্লা হাত বাড়াইবে, হাবিলে হঅদ্দে, আঁরে তুঁই মারিবাল্লা হাত বাড়াইবে, আঁই তোঁয়ার হাত, আবার উল্টা হাত তোঁয়ার ভিতরে আমারে মারিবাল্লা। কিয়া? আঁই আল্লাহরে ফালাইন্যা ওয়ালা, সাজ্জা হাত ফালাইন্যা ওয়ালা হোদারে ডরাই। তবে হয়তো তুঁই আঁরে মারিয়েরে, আঁর ফাফদ্দো তোঁয়ার ফাফদ্দো মিলিয়েরে, তোঁয়ার গর্দান বহন তুঁই জাহান্নামে যাইবে, জাহান্নামে যাইবে, জাহান্নামে অইয়েরে। আঁই জাহান্নামে অইয়েরে, জাহান্নামে ন যাইয়ুম, তুঁই জাহান্নামে যঅ। এন হঅনর ফরদি, হয়তো আঁই তোঁয়ার হাত ন বাড়াই মারিবার লাই। ইতে এন হঅনর ফরদি কাবিলে হঅদ্দে, কাবিলত্তুন দিলত তেরা দিয়ে, إني أريد أن تبوء بإثمي وإثمك فتكون من أصحاب النار। হয়তো তুঁই মারিয়ে আঁর ফাফদ্দো বহন গরি, তোঁয়ার ফাফদ্দো গরি তুঁই জাহান্নামে যাইবে। আসহাবান নার অইবে, আসহাবুন নার, তুঁই জাহান্নামী অইবে। ذلك جزاء الظالمين। এর তুঁই শাস্তি ভোগ গরিবে। এর তোঁয়ার শাস্তি তুঁই কি গরিবে? ভোগ গরিবে। فطوعت له نفسه، فطوعت له نفسه قتل أخيه فقتله فأصبح من الخاسرين। শেষ অব্দি মারি ফেলাইবো, কি গরিবো নে? মারিবো নে? মারানোর পরদি তে ক্ষতিগ্রস্ত, ইবেন ক্ষতিগ্রস্ত, ক্ষতিগ্রস্ত। আমি চিন্তা গরন, ভাই, আমি তো গোপন গরি ন পারি। তৎকালীন মুহূর্তে উগ্গা হাউয়া, আল্লাহ তাআলা হাউয়া পাঠাই দিয়ে। فبعث الله غرابا يبحث في الأرض ليريه كيف يواري سوءة أخيه. আল্লাহ তাআলা বলে তার সামনে দুগা হাউয়া পাঠাই দিয়ে, হাউয়া বলে ঠেঙর উঅরে উঅরে দুগা হাউয়া পাঠাই, উগ্গা হাউয়ারে উগ্গা হাউয়া মারি দিয়ে, মারিয়েরে আরগা বলে ঠেঙর উঅরে উঅরে বলে গাত গরিয়েরে হাউয়া ইবারে মেডি দাবাই দিয়ে গাত দিয়ে। এই দৃশ্যটা যেত্তে আদমর সন্তানে দেখি, দেখানোর পর হদ্দে আঁই হাউয়া ইবার মতন আঁত্তুন মাথার মাঝে ব্রেইন নাই না? এই নিজর ভাইয়রে মাটির মাঝে আবৃত গরিবার লাই এই ব্রেইন কি আঁত্তুন নাই দিনা হনর পরদি হাউয়াত্তুন দেখানোর সাথে, قال يا ويلتى أعجزت أن أكون مثل هذا الغراب فأواري سوءة أخي فأصبح من النادمين. এ হাউয়ার মতন বুদ্ধি আঁত্তুন নাই দিয়ে। এন হনর পরদি গাত গরিয়েরে ভাই ইবারে কি গইজ্জে? দফন গইজ্জে। এই সর্বপ্রথম কবর শুরু অইয়ে দে ইয়ানত্তুন, মানুষর মরা শুরু অইয়ে দে ইয়ানত্তুন। মৃত্যুও প্রথম ইবে, কবরও প্রথম ইবে, খুন অইয়েও প্রথম ইবে। সারা পৃথিবীর শুরু অইতে কিয়ামত পর্যন্ত যেতুগুন মানুষ খুন অইবো, প্রত্যেক খুনর অল্প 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 শাস্তি ভোগর বদলা এই হনে ফাইবো, কাবিলে ফাইবো। আর প্রত্যেক গুনার বদলার শাস্তি তার হাছে কি তার হাতে পৌঁছিবো কিয়ামত পর্যন্ত, আইয়ন পর্যন্ত। কিন্তু সর্বপ্রথম খুন দিয়ে রাস্তা দেখাই যেতে লাগে। রসুলর হাদিসত আছে যে, الدال على الخير كفاعله। ভালা হাম গরো, খারাপ হাম গরো অইলে যে ফত দেখাইবো, ভালা হাম গরলে ফত দেখাইলো, খারাপ হাম গরলে ফত দেখাইলো। গরন্যা গরিয়েরে যেদ্দুর সওয়াব বা জাযা ফাইবো বা শাস্তি ভোগ গরিবো, দেখাই দি দিয়ে এদ্দুর উপকৃত, এদ্দুর ভুক্তভোগী। এতাল্লাই আল্লাহ তাআলা আলোচনা যা গরিবি, ইয়ার পরত্তুন আগামী জুমাত ইনশাআল্লাহ হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর কোরবান শুরু অইবো, ইসমাইল আলাইহিস সালামর কোরবান গরিল, কিভাবে কোরবান অইয়ে, কেন অইয়ে, এই বিষয়ে ইনশাআল্লাহ আলোচনা চলিবো ধারাবাহিকভাবে। এরপর মাঝে দিয়ে আবার মাঝখানে গরুর কিনন লইয়েরে, গরুর বেচা কিনন লইয়েরে, তার মধ্যে তো অনর কি মাসালা।